조교와 함께 학회를 가려고 비행기를 탄 교수는 비행이 지루해지자 조교에게 내기를 제안했다. 질문에 답을 맞추지 못한 사람이 질문자에게 돈을 주는 거야. 나는 그래도 교수니까 5만 원을 걸 테니 너는 5천 원만 걸어라. 조교는 교수의 제안에 흔쾌히 응했다. 지구와 태양과의 거리는 몇 킬로미터인가? 답을 몰랐던 조교는 5천 원을 교수에게 내밀었다. 자네 그동안 공부를 뭘로 한 건가? 이 쉬운 문제도 못 맞추다니. 1억 5천만 킬로미터일세. 그럼 이제 제 차례죠. 언덕을 오를 때는 다리가 3개이고 내려올 때는 4개인 것은 뭘까요? 교수는 비행 시간이 다 되어가도록 고민했지만 결국 답을 찾지 못해 5만 원을 꺼냈다. 그래, 답이 무엇인가? 조교는 말없이 5천 원을 꺼내 교수에게 건넸다.